কই জানি রে ভাই, ইগু বেটি না জিনিসর টুকরা। মাই গো মাই, আমি জগানে ইলা বেটিন দেখছি না। অত তুতা রে ভাই, অত তুতা, মাই গো মাই। ইখান রে ভাই বেটি যে জিনা জিনছে। আমি কেনে কইলাম, তাই ছাগল ধরিয়া ধুই দিমু। দূর, কিতা মাতস? বয়স অইলে আমার হুশ ঠিক আছে। হি? বয়স অইলে কিতা অইলো? হুশ আমার পুরা ঠিক আছে। ই ছাগল অগুইও ওই বেটির। আরে আমিও তো মানুষ কতিকে বিচার লাগাইছি না রে ভাই। অন্য হ্যাঁ অইলে লাগাইও বিচার লাগাইলো নে। ই কিতা ভাই, এই কিতা চিল্লাইন? কে রে বউ? ও ভাই সাব, কিতা অইছে বা, তানি চিল্লানি চিল্লাইন। ই কে রে বউ, ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ই কিতা বা ভাই, কিতা অইলো? ই বন্দে দি দেখি তুমি, ফেকে দি, ভাই সাব, ফেকো ফাগর অবস্থা দেখরায় নি। ই ফেকে দি কিতা চিল্লাইছিলা ইয়া বা বন্দে দি? না রে ভাই, ও দেখ, ও দেখ চাইয়া। ছাগল আর জাগা পাই না, আনিয়া ছাড়িয়া থইছইন। ই, অখন কিতা অইছে বা ভাই? কিতা অইছে বুঝিল, আস্তা তুমার না খাইয়া নাই করিলছইন ছাগলে। ও, বুঝছি, তুমার ধান খাইলিছইন মনে কয়, না নি? ও, তে ধান খাইলিছইন না ছাগলে? তোর লগে পরে মাতিয়ার সে বাতাই। ও আচ্ছা, আরে বা, তুমার আরো রইদে মাথা গরম অই গেছে, না নি? অনু, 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 অনু বসে ভাত বউ। আর তো ধানে তুর দিয়াছে বুঝছত নি? আইতে নাইতে ছাগল আইছইন, ছাগল আইয়া আস্তা খাইছইন রে ভাই, ই কি জাত বিপদো পড়লাম। আয় রে বা, কিতা করবা এখন? কার ছাগলে খাইছইন বাবা ই ধান? ও তো বাড়ির বেটির ছাগল। ও, তে হো বাড়ির বেটির ছাগল যখন তে গিয়া কইলায় না কেনে বুলে তুমার ছাগল ছাড়িও না, ধানো আইও। ইয়াল্লা, কইরে নি, গিয়া তো কইছলাম। কই আমি ইজ্জত লইয়া বাড়িতে আছি না। কেনে বাবা, কিতা অইছে বাবা? ইনো কিতা এমন ইজ্জতর অই গেল? বেটির ছাগল আইয়া হামাইছে, ইনো গিয়া কইছে, ইনো আবার তুমার ইজ্জত ধরতো কেনে? ধরতো তো বেটির ইজ্জত, বেটির ছাগল আইছে তুমার অনো। ওইখান তো তুই বড় সুন্দর কথা কইছস, বেটিয়ে মানতো চার না। কেনে বেটিয়ে মানতা না কিতার লাগি? তান ছাগল আইয়া হামাইছে, তুমি বাবা ই গরম অইয়া গিয়া মাতিতায়, অনো আবার মানা আর না মানা কিতা কইছে, না ধরিয়া থই দিতায় ছাগল। ওই রে ভাই, ও তো হান কইয়াও মাইন সময় লই আইতে পারছি না। কেনে বাবা, ই বেটিয়ে তুমারে কিতা কইন? কই জানি রে ভাই, ইগু বেটি না জিনিসর টুকরা। মাই গো মাই, আমি জগানে ইলা বেটিন দেখছি না। অত তুতা রে ভাই, অত তুতা, মাই গো মাই। ইয়া আল্লাহ, ই কিতা কও বাবা, ই কিতা এমন তুতা করলা তুমার লগে ই বেটিয়ে? বেটিরে গিয়া কইলাম, তুমার ছাগল অগু ধরিয়া থইও গো, আমার ধানো যায়গি। আমার ধান তুমার সারা খাইয়া শেষ করিলছে। আমি এক সালেও তুমার ছাগল ধরিয়া থই দিমু, এমন জিনা জিনছি। হি? ইখান রে ভাই বেটি যে জিনা জিনছে। আমি কেনে কইলাম, তাই ছাগল ধরিয়া থই দিমু। ও, ওখান তুমি কইছলা ছাগল ধরিয়া থই দিবা, তার লাগি ওলা জিনছইন নি? তে ছাগল ধরিয়া থইবা না নি? তান ছাগল ডেইলি আইও তুমার ইয়ত, ধানো। আচ্ছা, আরে বাবা, তুমি আর কদিন বেটিরে কইছলা নি যেন ছাগল আইও? ও, আমি একদিন নি, মনে কর 10 দিন অইছে। ডেইলি একবার বেটিরে গিয়া কই, তুমার ছাগল আইও আমার ধানো, ধরিয়া থইও, তারপরেও বেটিয়ে হুনে না। ও, বুঝছি রে বউ। তে অখন মনে অয়, অখন যে ছাগল লইয়া গেছো, অখন ইকু কিতা করলায়? এরপরেও তো শেষ নায় রে ভাই, যেমন ছাগল দেখছে, বেটিয়ে ওটা ফেলছে। হি? যেমন ছাগল দেখছে, উঠিয়া কয় যে ছাগল ইগু তাইর নায়। ইয়া আল্লাহ, ই কিতা কও বা? তে তো অইতো পারে বা, তুমি কিবা আরো কার ছাগল গিয়া কইরায় তানরে ইগু তান ছাগল কারে, বুঝছো না নি? দূর, কিতা মাতস? বয়স অইলে আমার হুশ ঠিক আছে। হি? বয়স অইলে কিতা অইলো? হুশ আমার পুরা ঠিক আছে। ই ছাগল অগুইও ওই বেটির। ও, তে তো তুমার ঠিক আছে, ইখান বয়স অইলে তুমার হুশ ঠিক আছে, অখন ইখান আমি তো মানলাম বা বেটিয়ে তো মানের না। বেটিয়ে মানতে অইবো, আমি নিজর চউখে দেখছি ছাগল আনিয়া ছাড়ির। আচ্ছা রে বাবাই, ইয়ো বেটিয়ে কার কিতা চিনো নি? না রে ভাই, আমি তো সঠিক চিনতে পারি না। আর খালি বেটি অয় বাঁচি গেছইন তাই। যদি বেটা মানুষ অইতা তে আস্তা গাছ যদি বিচার লাগাইলা অনে। ও মা, তে যাও রে বউ, আল্লাহ বিচার থাকি বেটি বাঁচি গেছইন না নি? আরে আমিও তো মানুষ কতিকে বিচার লাগাইছি না রে ভাই। অন্য হ্যাঁ অইলে লাগাইও বিচার লাগাইলো নে। আমি তো আর না মাতি আছি করিয়া। আচ্ছা রে বা, আর কিতা করবায় বুঝছো নি? আর বাদ দিলাও। আরে বাদ দিতায় রে ভাই, কিলা কাইলকু আনিয়া সার দিছি। সার গেছাইন ঠিক মতো বইছে না, আর বেটি আনিয়া তার ধান গেছাইন খাওয়াইলো। মানষে যদি বুঝতা না নি, খেতো কি জাত কষ্ট, তে মানষে ছাগল ছাড়লা না নে। 1 কিয়ার খেত করলে কত কষ্ট, কত টেকা খরচ অয়, তা তুমার মানষে যদি বুঝতা, ছাগল ছাড়লা না নে। ওই রে ভাই, ইখান তো ঠিক, অখন তুমার মানষর জাগা খেতর যে কত কষ্ট এর মাঝে, হে? এরপরেও তো মানষে কিলা যে ছাগল ছাড়ইন রে বা, ছাড়িয়া ধান খাবাইল, হি? যা যা বা, ছাগলে খাওয়াত লাগি দিবো। ই জাগারে আমি দাওয়ার লাখান করিলাই। না, না, ঠিক আছে রে বা, ছাগলে লাগলে, ওরা অখন ছাগলরও তো দোষ নাই, বুঝছো না নি? না, না, ছাগলর দোষ কইলাম নি, ছাগল তো অবু প্রাণী। ছাগল তো অবুঝ প্রাণী, এগু এগে বুঝের নি। বা অইলে মানুষ তো বুঝদার অইয়া রে ভাই, বেবুঝর কাম করইন। ওই রে বা, ইতা কিতা করবা, একটা মানষর ভিতরে বুঝ নাই, বুঝছো না নি? এর লাগি ইতা করইন। আর কিতা করবা রে বা, সবর করিলাও। আর আইলে না নি তুমি বান্ধিয়া থইয়া বিচার লাগাই দিবা। আচ্ছা, তে রে ভাই, ভালা থাকো, আমি যাই আর গিয়া। ওই, ওই, যাও গি রে বো, হেরান অই গেছো, এমনে ঘামি গেছো। আচ্ছা, তে আর যাও ভাই, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, তে আর ভাই যাও, হ্যাঁ। হায় রে, দেখরায় নি কত কষ্ট করি খেত করিয়া ছাগলর দায় আর টিকাইতা পারলা না।